Welcome. In previous class, we discussed about GPS. What is GPS and details about GPS. And today class, we discussed about GIS. What is GIS? GIS is a geographic information system. GPS and GIS are the satellite-based surveying systems. GPS is used for the navigation purpose and GIS is used for knowing the information about mineral resources. So, for mineral resources, we used the GIS software. So, define GIS. A framework to organize, communicate and understanding the science of our world. Mana world lo science of our world organize, communicate and understanding. World lo evaina kuda unte danni organize cheyadaniki kani communicate cheyadaniki kani ardham chesukodaniki kani ee GIS software anedi baaga use avutundi. Geographic Information System is a framework for gathering, managing and analyzing data. Not only organize, communicate and understand, it also has a framework for gathering. Evaina kuda components mottanni number of components kalipitene oka system or computer edaina kuda. So alage edaina information mottanni gather cheyadaniki aa teeskuna information mottanni manage cheyadaniki and analyze cheyadaniki GIS software anedi use avutadi. Rooted in the science of geography, GIS integrates many types of data. It analyzes spatial location and organizes layers of information into visualizations using maps and 3D scenes. Maps kani 3D scenes aithe emaina unnayo vaatini use cheskuntu through GIS spatial locations ani analyze cheyadamu, organizes the layers of information into visualizations. So ఆర్గనైజ్ చేసి లేయర్స్గా ఉన్నటువంటి వాటిని విజువలైజ్ చేయడానికి ఈ జిఐఎస్ సాఫ్ట్వేర్ అనేది యూజ్ అవుతుంది. విత్ దిస్ యూనిక్ క్యాపబిలిటీ, జిఐఎస్ రివీల్స్ డీపర్ ఇన్సైట్ ఇన్ టు డేటా సచ్ యాజ్ ప్యాటర్న్స్, రిలేషన్షిప్స్ అండ్ సిచ్యువేషన్స్, హెల్పింగ్ యూజర్స్ మేక్ స్మార్టర్ డెసిషన్స్. సో ఈ జిఐఎస్ వచ్చేసరికి నాట్ ఓన్లీ ఇన్ఫర్మేషన్, ఇట్ ఆల్సో రివీల్స్ ప్యాటర్న్స్, రిలేషన్షిప్స్, సిచ్యువేషన్స్ హ్యావింగ్ యూజర్స్. సో యూజర్స్కి ఎలాంటి సిచ్యువేషన్స్ అయితే ఉన్నాయో వాటికి ప్లస్ రిలేషన్షిప్స్ అనేవి ఫామ్ చేయడము, ప్యాటర్న్స్ చేయడము, ఇంకా ఏమైనా స్మార్ట్గా డెసిషన్స్ తీసుకోవడం అనేది కూడా ఈ జిఐఎస్ వల్ల యూజెస్ అనేవి ఉన్నాయి. ఓకే, సో దిస్ ఈజ్ ది జిఐఎస్. అండ్ నెక్స్ట్, వాట్ ఈజ్ జిఐఎస్? Hundreds of thousands of organizations in virtually every field are using GIS to make maps that communicate, perform analysis, share information and solve complex problems around the world. So hundreds kani thousands kani emaina organizations evaithe unnayo organizations vachesariki maps ni communicate cheyadamu, analysis cheyadamu, information edaina kuda vaatini share cheyadamu, evaina కాంప్లెక్స్ ప్రాబ్లమ్స్ ఏమైనా ఉంటే వరల్డ్లో ఆ కాంప్లెక్స్ ప్రాబ్లమ్స్ని సాల్వ్ చేయడానికి ఈ జిఐఎస్ సాఫ్ట్వేర్ అనేది యూజ్ అవుతుంది. సో ఈ జిఐఎస్ సాఫ్ట్వేర్ అనే దానివల్ల వరల్డ్లో వర్క్స్ అనేవి అవే ఆ వర్క్ చేసేటటువంటి పద్ధతి మారుతుంది. ఓకేనా, త్రూ ఈ జిఐఎస్ వల్ల. సో దిస్ ఈజ్ అబౌట్ ది జిఐఎస్. సో హౌ జిఐఎస్ వర్క్? అసలు జిఐఎస్ అనేది ఎలా వర్క్ అవుతుంది? జిఐఎస్ టెక్నాలజీ అప్లైస్ జియోగ్రఫిక్ సైన్స్ which tools for understanding and collaborating. So ee GIS technology vachesariki geographic science ki for understanding and collaborating tool
టూల్స్ కొన్ని టూల్స్ అనేవి ఈ జిఐఎస్కి యూజ్ చేస్తారు. సో ఈ జిఐఎస్ టెక్నాలజీ అనేది యూజ్ చేయడం వల్ల కొన్ని టూల్స్ అనేవి యూజ్ చేస్తారు. సో ఆ టూల్స్ అనేవి యూజ్ చేయడం వల్ల అండర్స్టాండింగ్ కానీ కొలాబరేషన్కి కానీ ఈజీగా ఉండిద్ది. అండ్ నెక్స్ట్ ఇట్ హెల్ప్స్ పీపుల్ రీచ్ ఏ కామన్ గోల్ టు గెయిన్ యాక్షనబుల్ ఇంటెలిజెన్స్ ఫ్రమ్ ఆల్ టైప్స్ ఆఫ్ డేటా. ఎట్లాంటి టైప్ ఆఫ్ డేటా అయినా కూడా కన్సిడర్ చేసి ఆ గోల్ని రీచ్ అవ్వడానికి ఇంటెలిజెన్స్గా ఆ సిచ్యువేషన్ని హ్యాండిల్ చేయడానికి ఈ జిఐఎస్ అనేది యూజ్ అవుతుంది. సో ఈ జిఐఎస్ అనేది వర్క్ అవుతుంది. సో దిస్ ఈజ్ అబౌట్ జిఐఎస్, హౌ జిఐఎస్ వర్క్స్. అండ్ నెక్స్ట్ మ్యాప్స్. సో అసలు ఈ శాటిలైట్ బేస్డ్ సిస్టమ్ నథింగ్ బట్ దేనికి మినరల్ రిసోర్సెస్ ఇన్ ది ఫార్మ్ ఆఫ్ ఏ మ్యాప్. సో మినరల్ రిసోర్సెస్ ఏవైతే ఉన్నాయో వాటిని త్రూ మ్యాప్స్ ద్వారా మనకి ఈ జిఐఎస్ సాఫ్ట్వేర్ అనేది ఇచ్చింది. కాబట్టి మ్యాప్స్ గురించి తెలుసుకోవాలి. సో మ్యాప్స్ అంటే నథింగ్ బట్ జియోగ్రఫీ కంటైనర్ ఫర్ ది డేటా లేయర్స్ అండ్ ఎనాలిటిక్స్ యూ వాంట్ టు వర్క్ విత్. జిఐఎస్ మ్యాప్స్ ఆర్ ఈజీలీ షేర్డ్ అండ్ ఎంబెడెడ్ ఇన్ యాప్స్ అండ్ యాక్సెసిబుల్ బై వర్చువల్లీ ఎవ్రీ వన్ ఎవ్రీవేర్. సో జిఐఎస్ సాఫ్ట్వేర్ అనేది కాంపొనెంట్స్ అనేవి ఉంటాయి. సో ఆ కాంపొనెంట్స్ని యూజ్ చేస్తే ఈ జిఐఎస్ మ్యాప్స్, ఈ జిఐఎస్ సాఫ్ట్వేర్ అనేది యూజ్ చేస్తే వాటిని మ్యాప్స్గా కనుక కన్వర్ట్ చేస్తే ఆ మ్యాప్స్ అనేవి ఫామ్ అయిన మ్యాప్స్ వచ్చేసరికి యాప్స్లో యాప్స్లో ఇన్క్లూడ్ చేయడానికి ఏ టైంలో అయినా ఎవరైనా ఎక్కడైనా కూడా ఈ మ్యాప్స్ మీ మ్యాప్స్ అనేవి యాప్స్లో కనుక ఇంక్లూడ్ చేస్తే త్రూ ఆ యాప్ వల్ల ఆ యాప్ అనేది ఓపెన్ చేయడం వల్ల. సో ఇప్పుడు ఒక స్మార్ట్ ఫోన్ ఉంది. సో ఆ స్మార్ట్ ఫోన్లో వచ్చేసరికి మనం ఎక్కడైనా కూడా అన్నోన్ ప్లేసెస్కి వెళ్ళినప్పుడు లొకేషన్స్ ఏమైనా కనుక మనకు కావాలి, ఒక అన్నోన్ లొకేషన్కి మనం వెళ్ళాలి అని అంటే త్రూ జిఐఎస్ మ్యాప్స్ ద్వారానే మనం వెళ్తాం. రూట్ మ్యాప్స్ నథింగ్ బట్, సో ఏమైనా ప్లేసెస్ కానీ ఏమైనా ఉన్నాయా, సో అవి నథింగ్ బట్ ఏమైనా ఇంపార్టెంట్ ప్లేసెస్ కానీ ఏమైనా ఉంటే వాటిని వచ్చేసరికి ఆ ప్లేసెస్ని బట్టి మనం ఏ ప్లేస్కి అయితే రీచ్ అవ్వాలో సో ఆ ప్లేసెస్కి రీచ్ అవుతుంది. సో అలా మ్యాప్స్ అనేవి యూజ్ అవుతాయి. సో అలా మ్యాప్స్ అనేవి ఆ మ్యాప్స్ వచ్చేసరికి యాప్స్లో ఇంక్లూడ్ చేయడం వల్ల ఈజీ అవుతుంది. సో దిస్ ఈజ్ అబౌట్ ది మ్యాప్స్. అండ్ నెక్స్ట్ డేటా. సో నాట్ ఓన్లీ మినరల్స్, సో డేటా వచ్చేసరికి ఎలాంటి ఏ డేటా అయినా అవ్వచ్చు. సో ఆ ఏ డేటా అయినా అవ్వచ్చు. సో ఆ డిఫరెంట్ టైప్ ఆఫ్ లేయర్స్ ఆ డేటా వచ్చేసరికి ఏంటి, ఇప్పుడు క్యాడ్ ఉంది. సో ఆ క్యాడ్ సాఫ్ట్వేర్లో ఆ క్యాడ్ నుంచి నెక్స్ట్ 3D డేటాలు, సో ఇవి ఉన్నాయి కదా. సో ఈ సాఫ్ట్వేర్స్ని యూజ్ చేసి సో ఏమైనా కూడా ఇప్పుడు ఒక్కొక్క లేయర్లో ఒక్కొక్క ఇన్ఫర్మేషన్ని మనం షేర్ చేసుకోవచ్చు. సో లేయర్ని మనం ఏ లేయర్ అయితే మనం వ్యూలో పెట్టుకుంటామో సో ఆ లేయర్ని కన్సిడర్ చేసుకుంటూ సో ఆ లేయర్లో మనము సిస్టంలో వర్క్ అనేది చేసుకోవచ్చు. సో అలా డేటా అనేది యూజ్ అవుతుంది. అండ్ నెక్స్ట్ త్రూ ఈ డేటా వచ్చేసరికి ఈ డేటా వల్ల ఏంటి అని అంటే మనము షీట్స్గా స్ప్రెడ్ చేయొచ్చు. అండ్ నెక్స్ట్ టేబుల్స్గా కూడా మనం ఈ డేటాని సపరేట్ చేయొచ్చు. సో దిస్ ఈజ్ అబౌట్ ది డేటా. ఆఫ్టర్ మ్యాప్స్ డేటా ఈజ్ ఇన్క్లూడెడ్. సో ఈ డేటా వచ్చేసరికి సపరేట్ షీట్స్గా స్ప్రెడ్ చేయడానికి టేబుల్స్లో మనకి రిక్వైర్ అయిన మనం కలెక్ట్ చేసిన డేటా అనేది ప్రొవైడ్ చేయడానికి మనం ఈ డేటా అనేది యూజ్ చేస్తారు. అండ్ నెక్స్ట్ ఎనాలసిస్. సో ఫర్ ఎనాలసిస్ స్పేషియల్ ఎనాలసిస్ లెట్స్ యూ ఎవాల్యుయేట్ సూటబుల్లీ అండ్ క్యాపబిలిటీ ఎస్టిమేట్ అండ్ ప్రెడిక్ట్ ఇంటర్ప్రెట్ అండ్ అండర్స్టాండ్ అండ్ మచ్ మోర్ లెండింగ్ న్యూ పర్స్పెక్టివ్స్ టు యువర్ ఇన్సైట్ అండ్ డెసిషన్ మేకింగ్. సో ఈ స్పేషియల్ ఎనాలసిస్ వచ్చేసరికి సూటబిలిటీ క్యాపబిలిటీ ఎస్టిమేట్ అండ్ ప్రెడిక్ట్ అండ్ అండర్స్టాండ్. సో ఇవేంటి అని అంటే ఎవాల్యుయేట్ చేయడానికి గల ఒక సూటబిలిటీ కానీ క్యాపబిలిటీ కానీ ఎస్టిమేషన్ కానీ డేటాని ప్రెడిక్ట్ చేయడానికి కానీ అండర్స్టాండ్ చేసుకోవడానికి కానీ సో ఈ స్పాటియల్ ఎనాలిసిస్ అనేది యూజ్ అవుతుంది. సో ఈ ఎనాలిసిస్ అనేది ఇలా జరగడం వల్ల ఏంటి అని అంటే డెసిషన్ మేకింగ్ అనేది యూజ్ అవుతుంది. సో దిస్ ఈజ్ ది key points for the GIS. So define GIS and what is GIS and how GIS works and what is map and data and also analysis.
सो मैप वच्चेसरिकी थ्रू मैप द्वारा मन की एदना इनफर्मेशन अने सो आ डेटा सो मैप्स मन कावासी डेटा मन कलेक्टेक तरवा सो आ डेटा वेसर की एंटी शीट्स का स्प्रेड टेबल्स इंक्लूडी दाने फीचर्स बटी मन थ्रू सॉफ्टवेयर यूज लोकेशन मन लोकेट अंड नेक्स्ट एनालिसिस सो एनालिसिस वाले प्रॉपर करेक्ट डिसीजन मेकिंग अने मन की उंडिद्दि सो नेक्स्ट यूजेस ऑफ जीआईएस सो अबाउट यूजेस ऑफ जीआईएस जीआईएस वाला कैप्चरिंग स्टोरिंग चेकिंग एंड डिस्प्लेइंग डेटा रिलेटेड टू पोजीशंस ऑन अर्थ सर्फेस सो अर्थ सर्फेस मीद कैप्चर चेयडानिकि गानी स्टोरिंग चेयडानिकि गानी चेकिंग चेयडानिकि गानी डिस्प्लेइंग डेटा डेटा डिस्प्ले चेयडानिकि गानी ఈ జిఐఎస్ అనేది యూజ్ అవుతుంది అండ్ జిఐఎస్ షో మెనీ డిఫరెంట్ కైండ్స్ ఆఫ్ డేటా ఆన్ మ్యాప్ సచ్ యాజ్ స్ట్రీట్స్ బిల్డింగ్స్ అండ్ వెజిటేషన్ సో ఈ జిఐఎస్ వచ్చేసరికి ఏంటి అని అంటే మ్యాప్లో వచ్చేసరికి డేటాని చూపించింది సో ఆ డేటాని చూపించేటటువంటివి ఏమండి నథింగ్ బట్ స్ట్రీట్స్ అంటే స్ట్రీట్స్ స్ట్రీట్స్ ఉన్నాయా బిల్డింగ్స్ ఉన్నాయా లేకపోతే వెజిటేషన్ నథింగ్ బట్ ప్లాంట్స్ ఇవన్నీ ఉన్నాయా అని చెప్పి ఇవి ఈ జిఐఎస్ సాఫ్ట్వేర్ ద్వారా మనం మ్యాప్స్లో చూపించవచ్చు సో దిస్ ఈజ్ ద యూజెస్ ఆఫ్ జిఐఎస్ టుడే జిఐఎస్ ఆర్ యూజ్డ్ ఈ రోజుల్లో వచ్చేసరికి జిఐఎస్ వచ్చేసరికి ఎలా యూజ్ చేస్తున్నారు ఫర్ ఇన్వెంటరీ అండ్ మేనేజ్మెంట్ ఆఫ్ రిసోర్సెస్ క్రైమ్ మ్యాపింగ్ ఎస్టాబ్లిషింగ్ అండ్ మానిటరింగ్ రూట్స్ మేనేజింగ్ నెట్వర్క్ మానిటరింగ్ అండ్ మేనేజింగ్ వెహికల్స్ ప్రాపర్టీస్ లొకేటింగ్ అండ్ టార్గెటింగ్ కస్టమర్స్ locating properties that match specific criteria and managing agricultural crop data etc so ippudu nowadays ee gis vache sariki ela use chestunaru anante resource ni manage cheyadaniki crime mapping emaina jarugutunda so crime jarugutunappudu through maps dwara aa location anedi వాళ్ళు ఫైండ్ అవుట్ చేయడానికి కానీ మానిటరింగ్ చేయడానికి సో రూట్స్ని మానిటరింగ్ చేయడము అండ్ నెక్స్ట్ నెట్వర్క్స్ ఏమైనా ఉంటే సో ఆ నెట్వర్క్ని మేనేజ్ చేయడానికి అండ్ నెక్స్ట్ వెహికల్స్ని మేనేజ్ చేయడానికి ఏమైనా ప్రాపర్టీస్ ఉంటే సో ఆ ప్రాపర్టీస్ని లొకేట్ చేయడానికి కస్టమర్స్ని టార్గెట్ చేయడానికి అండ్ నెక్స్ట్ ప్రాపర్టీస్ యొక్క లొకేషన్ని మనం ఫైండ్ అవుట్ చేయడానికి and next locating properties that match specific criteria so specific criteria ki a location yokka properties anevi match avutunaya ledha agricultural crop data edaithe undo so a crop data kosam ippudu nowadays gis anedi baaga use chestunnaru okay so next components of gis so gis has 5 components nothing but software hardware data people and methods Hardware is nothing but this is about the methods, people, data, hardware, software. These are the components of a GIS. Before going to the components of a GIS, we know about the maps, data, analysis, images. So this is about the మ్యాప్స్ సో నెంబర్ ఆఫ్ లేయర్స్ అనేవి ఫామ్ అవుతున్నాయి సో ఆ నెంబర్ ఆఫ్ లేయర్స్ 1 by 1 ఇలా సాఫ్ట్వేర్లో త్రూ సిస్టంలో వచ్చేసరికి మనం ఇలా సేవ్ చేసుకోవచ్చు అండ్ నెక్స్ట్ దిస్ ఈజ్ అబౌట్ ది జిఐఎస్ సాఫ్ట్వేర్ సో ఈ జిఐఎస్ సాఫ్ట్వేర్లో వచ్చేసరికి లొకేషన్స్ అనేవి హిల్లీ ఏరియాస్ రాకీ అండ్ నెక్స్ట్ ఇవి ఏరియాస్ సో ఇలా మ్యాప్లో చూస్తే మనకి ఇలా కనిపిస్తాయి అండ్ నెక్స్ట్ జిఐఎస్లో వచ్చేసరికి ఇదిగో ఈ రెండు సపరేట్గా మ్యాప్స్ అండ్ నెక్స్ట్ ఇవి అండ్ నెక్స్ట్ డేటా సో ఈ మ్యాప్స్ ద్వారా డేటా యొక్క కలెక్షన్ అనేది ఇలా ఉంటుంది సో ఇదిగోండి దిస్ ఈజ్ ది రాక్ అండ్ నెక్స్ట్ ఇదిగోండి లొకేషన్ దీనిపైన డేటా వచ్చేసరికి ఇదిగో ఇలా కలెక్టింగ్ అండ్ నెక్స్ట్ దిస్ ఈజ్ అబౌట్ ది analysis this is about the analysis so ee analysis vache sariki
లొకేషన్ ఇది ఉండే మ్యాప్స్ వచ్చేసరికి త్రూ ఇలా సిస్టంలో వచ్చేసరికి మానిటరింగ్ ఇలా లొకేషన్స్ అనేవి మనకి మ్యాప్స్లో ఇలా లొకేటింగ్ అనేది జరుగుతుంది. సో దిస్ ఈజ్ అబౌట్ ది అనాలసిస్. సో నెక్స్ట్ హార్డ్వేర్. హార్డ్వేర్ ఈజ్ ది కంప్యూటర్ ఆన్ విచ్ ఏ జిఐఎస్ ఆపరేట్స్. సో మనం ఏదైతే మనం కంప్యూటర్ సిస్టమ్ని ఆపరేట్ చేస్తున్నామో విజువల్గా మనకు కనిపిస్తుందో సో దాన్ని నథింగ్ బట్ హార్డ్వేర్ అన్నారు. టుడే జిఐఎస్ రన్స్ ఆన్ ఏ వైడ్ రేంజ్ ఆఫ్ హార్డ్వేర్ టైప్స్ ఫ్రమ్ సెంట్రలైజ్డ్ కంప్యూటర్ సిస్టమ్ టు డెస్క్టాప్ కంప్యూటర్స్ యూజ్డ్ ఇన్ స్టాండర్డ్ అలోన్ ఆర్ నెట్వర్క్ కాన్ఫిగరేషన్. సో ఈ రోజుల్లో అంటే నవ్వే డేస్లో వచ్చేసరికి హార్డ్వేర్స్ వచ్చేసరికి వైడ్ రేంజ్ ఎక్కువగా ఎవరైనా కూడా ఎవరి ఇంట్లో అయినా కూడా మ్యాక్సిమం సిస్టమ్ లేకుండా అయితే లేదు. ఒకప్పుడు సిస్టమ్ వచ్చేసరికి ఏంటి అని అంటే చాలా తక్కువ రేర్గా ఉండేది. అండ్ నెక్స్ట్ ఇప్పుడు వచ్చేసరికి మొబైల్ ఫోన్స్ కానీ సిస్టమ్స్ కానీ స్మార్ట్ టెక్నాలజీ వచ్చేసరికి బాగా ఇంప్రూవ్ అయిపోయింది. సో ఈ సెంట్రలైజ్డ్ బేస్డ్ కంప్యూటర్స్ వచ్చేసరికి సెంట్రలైజ్డ్ కంప్యూటర్ సర్వర్స్ టు డెస్క్టాప్ కంప్యూటర్స్. సో ఈ డెస్క్టాప్ కంప్యూటర్స్కి వచ్చేసరికి జనరల్గా సెంట్రలైజ్డ్ కంప్యూటర్ సర్వర్స్ అనేవి యూజ్ చేస్తారు. సో ఈ సర్వర్స్ వచ్చేసరికి స్టాండర్డ్ అలోన్ ఆర్ నెట్వర్క్ కాన్ఫిగరేషన్. సో ఆ నెట్వర్క్ కాన్ఫిగరేషన్ వల్ల కానీ అవి స్టాండర్డ్ అలోన్గా అయినా కూడా ఈ హార్డ్వేర్స్ వచ్చేసరికి ఆ డెస్క్టాప్ కంప్యూటర్స్కి నెట్వర్క్ కాన్ఫిగరేషన్ అనేది అలా జరుగుతుంది. సో దిస్ ఈజ్ అబౌట్ ది హార్డ్వేర్. అండ్ ఇన్ కేస్ ఆఫ్ సాఫ్ట్వేర్, సాఫ్ట్వేర్ ప్రొవైడ్స్ ది ఫంక్షన్ అండ్ టూల్స్ నీడెడ్ టు స్టోర్. సో ఏంటి, డెస్క్టాప్ ఈజ్ నథింగ్ బట్ హార్డ్వేర్. అండ్ నెక్స్ట్ ఈ సాఫ్ట్వేర్లో వచ్చేసరికి ఏంటి అని అంటే హార్డ్వేర్లో మనం డేటాని స్టోర్ చేయడానికి అండ్ ఎనలైజ్ చేయడానికి డిస్ప్లే జియోగ్రఫిక్ ఇన్ఫర్మేషన్. సో ఏదైతే జియోగ్రఫిక్ ఇన్ఫర్మేషన్ ఉందో సో దాన్ని డిస్ప్లే చేయడానికి ఎనలైజ్ చేయడానికి స్టోర్ చేయడానికి ఈ సాఫ్ట్వేర్ అనేది యూజ్ చేస్తారు. సో నెక్స్ట్ ఏ డిబిఎంఎస్ సిస్టమ్. సో డిబిఎంఎస్ సిస్టమ్, సో ఈ డిబిఎంఎస్ సిస్టమ్ ఈజ్ నథింగ్ బట్ డేటా బేస్ మేనేజ్మెంట్ సిస్టమ్. సో ఆ డేటాను వచ్చేసరికి త్రూ ఈ సాఫ్ట్వేర్ మొత్తమే మేనేజ్ చేసిద్ది. అండ్ నెక్స్ట్ ఏ జియోగ్రఫికల్ యూజర్ ఇంటర్ఫేస్ ఫర్ ఈజీ యాక్సెస్ టు టూల్స్. త్రూ ఈ సాఫ్ట్వేర్ వల్ల ఏదైతే గ్రాఫికల్ యూజర్ ఎవరైతే గ్రాఫికల్గా యూజర్ అనేవాళ్ళు ఉన్నారో సాఫ్ట్వేర్ అనేది యూజ్ చేయడం వల్ల ఏంటి అని అంటే దాని యొక్క టూల్స్కి వచ్చేసరికి కూడా ఏంటి అని అంటే ఈజీ యాక్సెస్ టు ది టూల్స్. సో ఆ టూల్స్కి కూడా ఏంటి అని అంటే ఈజీ యాక్సెస్ అనేది ఉండిద్ది. అండ్ నెక్స్ట్ టూల్స్ ఫర్ ది ఇన్పుట్ అండ్ మ్యానిపులేషన్ ఆఫ్ జియోగ్రఫిక్ ఇన్ఫర్మేషన్. సో ఈ సాఫ్ట్వేర్లో ఏంటి అని అంటే ఇన్పుట్కి వచ్చేసరికి టూల్స్ జియోగ్రఫిక్ ఇన్ఫర్మేషన్ని మ్యానిపులేషన్ చేయడానికి కూడా ఈ సాఫ్ట్వేర్ అనేది యూజ్ అవుతుంది. అండ్ నెక్స్ట్ సపోర్ట్ జియోగ్రఫికల్ క్యూరీ అనాలసిస్ అండ్ విజువలైజేషన్. సో జియోగ్రఫిక్ క్యూరీ, సో జియోగ్రఫిక్ ఎనాలసిస్, సో ఎనాలసిస్ చేయడానికి కానీ విజువలైజ్ చేయడానికి కూడా ఈ సాఫ్ట్వేర్ వచ్చేసరికి యూజ్ అవుతుంది. అండ్ నెక్స్ట్ పీపుల్. సో ఎవరైతే ఈ జియోగ్రఫీ ఈ జిఐఎస్ హార్డ్వేర్ కానీ సాఫ్ట్వేర్ కానీ యూజ్ చేస్తున్నారో సో వాళ్ళే నథింగ్ బట్ పీపుల్. సో జిఐఎస్ టెక్నాలజీ ఈజ్ ఆఫ్ లిమిటెడ్ వాల్యూ వితౌట్ ది పీపుల్ హూ మేనేజ్ ద సిస్టమ్ అండ్ టు డెవలప్ ప్లాన్స్ ఫర్ అప్లయింగ్ ఇట్ నాట్ ఓన్లీ సాఫ్ట్వేర్. సో ఈ సాఫ్ట్వేర్ యూజ్ చేసి టూల్స్ని మాత్రమే కాకుండా జియోగ్రఫిక్ ఇన్ఫర్మేషన్ యొక్క ఎనాలసిస్ కానీ విజువలైజేషన్ కానీ ఏమైనా కూడా మొత్తం కలెక్ట్ చేసి డేటా మేనేజ్మెంట్ సిస్టంలో మేనేజ్ చేసుకున్న తర్వాత ఈ సాఫ్ట్వేర్ యూజ్ చేసి స్టోర్ చేసి ఎనాలసిస్ చేసి డెస్క్టాప్ మీద సేవ్ చేసుకుంటారు. సో ఆ డెస్క్టాప్ మీద సేవ్ చేసుకొని అక్కడ కలెక్ట్ చేసుకున్నటువంటి ఇన్ఫర్మేషన్ మొత్తాన్ని అంటే సర్వే చేసి ఆ సర్వే దగ్గర మొత్తం ఏదైనా ఇన్ఫర్మేషన్ కనుక వస్తే సో ఆ ఇన్ఫర్మేషన్ మొత్తాన్ని తీసుకొని వెళ్ళి సిస్టంలో అప్లోడ్ సాఫ్ట్వేర్ యూజ్ చేసి హార్డ్వేర్లో అప్లోడ్ చేసుకుంటారు. సో ఆ హార్డ్వేర్లో అప్లోడ్ చేసుకున్న తర్వాత ప్లాన్స్ అనేవి డ్రా చేస్తారు. సో ఆ ప్లాన్స్ వచ్చేసరికి ఇక్కడ కలెక్ట్ చేసుకునేటటువంటి డేటా మొత్తం మనకి ప్లాన్స్ డెవలప్ చేయడానికి, సో ఆ ప్లాన్స్ మనం డెవలప్ చేయడానికి ఏదైనా ఇన్ఫర్మేషన్ కావాలి అని అంటే ఆ డేటాని కలెక్ట్ చేసుకొని ఆ ప్లాన్స్ని డెవలప్ చేసేటటువంటి వాటికి అప్లై కూడా చేయొచ్చు. ఓకే, సో దట్ ఈస్ ద
దట్ ఈస్ ఫర్ డెవలపింగ్ ది ప్లాన్స్. అండ్ నెక్స్ట్ జిఐఎస్ యూజర్స్ రేంజ్ ఫ్రమ్ టెక్నికల్ స్పెషలిస్ట్ హూ డిజైన్ అండ్ మెయింటైన్ ది సిస్టమ్ టు దోస్ హూ యూజ్ ఇట్ టు హెల్ప్ దెమ్ డూ దేర్ ఎవ్రీడే వర్క్. సో ఈ జిఐఎస్ యూజర్స్ ఎవరైతే ఉన్నారో, సో ఆ జిఐఎస్ యూజర్స్ వచ్చేసరికి టెక్నికల్ స్పెషలిస్ట్. ఓకే, సో ఈ జిఐఎస్ అనేది జనరల్గా నార్మల్గా యూజ్ చేయడం కంటే కూడా ఇంకా జిఐఎస్ వర్క్లో ఉన్న వాళ్ళు ఏంటి అని అంటే టెక్నికల్ స్పెషలిస్ట్. సో ఆ సిస్టమ్ని ఎవరైతే మెయింటైన్ చేసుకోగలుగుతున్నారో, ఆ సిస్టమ్ని మెయింటైన్ చేయగలుగుతున్నారో, అండ్ నెక్స్ట్ వాటిని డెవలప్ చేయగలుగుతున్నారో, వాటిని డిజైన్ చేయగలుగుతున్నారో, సో వాళ్ళు వచ్చేసరికి టెక్నికల్ స్పెషలిస్ట్ అయ్యే ఛాన్స్ కూడా ఉండింది. సో వాళ్ళ డే బై డే వర్క్, సో ఆ డే బై డే వర్క్ వల్ల వాళ్ళ యొక్క ఆ డే బై డే వర్క్ వల్ల ఏంటి అని అంటే వాళ్ళకు ఉన్నటువంటి స్కిల్స్ అనేవి డెవలప్ అవుతూ ఉంటాయి. సో దట్ ఈజ్ అబౌట్ ది పీపుల్, ఎవరైతే వాడతారో, సో వాళ్ళు యూజ్ చేసేటటువంటి వాళ్ళు ప్రతి ఎవ్రీడే డెవలపింగ్ మీద, సో వాళ్ళు టెక్నికల్గా వచ్చేసరికి ఏంటి అని అంటే స్ట్రాంగ్ అయ్యే ఛాన్స్ కూడా ఉంటుంది. ఓకే, అండ్ నెక్స్ట్ మెథడ్స్. సో ఇన్ కేస్ ఆఫ్ మెథడ్స్, ఏ సక్సెస్ఫుల్ జిఐఎస్ ఆపరేట్స్ అకార్డింగ్ టు ఏ వెల్ డిజైన్డ్ ప్లాన్. సో జిఐఎస్ అనేది సక్సెస్ఫుల్గా కనుక మనం కనుక ఆపరేషన్ అనేది జరిగితే, ఆపరేషన్ కనుక చేస్తే ఏమవుతుంది అని అంటే వెల్ డిజైన్డ్ ప్లాన్ అండ్ బిజినెస్ రూల్స్ విచ్ ఆర్ ద మోడల్స్ అండ్ ఆపరేటింగ్ ప్రాక్టీసెస్ యూనిక్ టు ఈచ్ ఆర్గనైజేషన్. సో వెల్ డిజైన్డ్ ప్లాన్స్, బిజినెస్ రూల్స్ ఇవన్నీ ఫాలో అవుతూ ఉనంటే ఏం జరుగుతుంది అని అంటే ఆపరేటింగ్ ప్రాక్టీసెస్ యూనిక్ టు ఈచ్ ఆర్గనైజేషన్. సో ఎవ్రీ ఆర్గనైజేషన్స్కి ప్రతి అంటే ఆర్గనైజేషన్ ఒక్క నెంబర్ ఆఫ్ ఆర్గనైజేషన్స్ ఉన్నాయి. సో ఆ నెంబర్ ఆఫ్ ఆర్గనైజేషన్స్కి ఏంటి అని అంటే అందరికీ ఒకే మోడలు, ఒకే ఆపరేటింగ్ సిస్టమ్ అనేది ఉండదు. సో ఆపరేటింగ్ సిస్టమ్ అనేది మనం యూజ్ చేయడం వల్ల కరెక్ట్గా కనుక మనం ఆపరేట్ చేసుకుంటే ఏంటి అని అంటే ప్లాన్ని కరెక్ట్గా డెవలప్ చేయొచ్చు, బిజినెస్ రూల్స్ అనేవి కూడా మనం కరెక్ట్గా ఫాలో అనేది అవ్వచ్చు. దట్ ఈస్ అబౌట్ ది మెథడ్స్ ఆఫ్ జిఐఎస్. సో డేటా, సో డేటా వచ్చేసరికి ఏంటి అని అంటే ది మోస్ట్ ఇంపార్టెంట్ కాంపోనెంట్ ఆఫ్ ఏ జిఐఎస్. అండ్ జియోగ్రాఫిక్ డేటా అండ్ రిలేటెడ్ టేబులర్ డేటా కెన్ బి కలెక్టెడ్ ఇన్ హౌస్ ఆర్ బ్రాడ్ ఫ్రమ్ ఏ కమర్షియల్ డేటా ప్రొవైడర్. సో కమర్షియల్ డేటా అనేది ఎవరైతే కమర్షియల్ డేటా పెట్టుకొని ఉన్నాడో, అంటే ఒక ప్రొవైడర్ అనేవాడు ఉన్నాడు, సో ఆ ప్రొవైడర్ వాడి దగ్గర ఏంటి అని అంటే మనం కలెక్ట్ చేయాల్సిన డేటా వచ్చేసరికి వేరే ఎవరి దగ్గర అయినా అవైలబుల్గా ఉంది అని అంటే, సో ఆ అవైలబుల్గా ఉన్నటువంటి వాళ్ళ దగ్గర నుంచి మనం కొంత కమర్షియల్గా నథింగ్ బట్ కొంత మనీ ఇచ్చి మనం వాళ్ళ దగ్గర ఉన్న డేటా కలెక్ట్ చేసుకోవడము ఏదో ఒకటి కూడా మనం అలా చేయొచ్చు. అండ్ నెక్స్ట్ బయట కలెక్ట్ చేసుకున్నటువంటి ఆ డేటాను వచ్చేసరికి మనం ఇన్హౌస్, సో ఆ ఇంట్లో నుంచే మనకి కావాల్సినటువంటి నెట్లో అయినా కూడా మనం రిఫర్ చేసుకొని కొంత డేటాను కలెక్ట్ చేసుకోవచ్చు. లేదా ఎవరైతే కమర్షియల్గా ఆ డేటాను కనుక మనకి హ్యాండ్ ఓవర్ చేసే వాళ్ళు ఉంటారో, సో వాళ్ళ దగ్గర కూడా మనం డేటా అనేది కలెక్ట్ చేసుకోవచ్చు. ఆ డేటా అనేది కలెక్ట్ చేసుకున్నటువంటి వాటిని ఇన్ ద ఫార్మ్ ఆఫ్ ఏ టాబ్యులర్ ఫామ్, ఓకే, రిలేటెడ్ టు ది టాబ్యులర్ డేటా. సో ఆ టాబ్యులర్ డేటా అనేది మనం కలెక్ట్ చేసుకొని ఆ జియోగ్రాఫిక్ డేటా అనేది మన దగ్గర పెట్టుకుంటాం. అండ్ నెక్స్ట్ మోస్ట్ జిఐఎస్ ఎంప్లాయీయే డిబిఎంఎస్ టు క్రియేట్ అండ్ మెయింటైన్ ఏ డేటాబేస్ టు హెల్ప్ ఆర్గనైజ్ అండ్ మేనేజ్ డేటా. మోస్ట్లీ డేటాబేస్ మేనేజ్మెంట్ సిస్టమ్, జనరల్గా డిబిఎంఎస్ సిస్టమే ఎక్కువగా ఫాలో అవుతారు. సో ఆ డిబిఎంఎస్ సిస్టమ్ అనేది ఎక్కువగా ఫాలో అవడం వల్ల ఏం జరుగుతుంది అని అంటే టు క్రియేట్ అండ్ మెయింటైన్ ఏ డేటాబేస్ టు హెల్ప్ ఆర్గనైజ్ అండ్ మేనేజ్ డేటా. సో ఏంటి అని అంటే డేటాను మేనేజ్ చేయడానికి అండ్ నెక్స్ట్ ఆర్గనైజ్ చేయడానికి మనం కలెక్ట్ చేసేటటువంటి ఈ డేటా అనేది యూజ్ అవుతుంది. అండ్ నెక్స్ట్ సో ఈ డేటా అనేది కలెక్ట్ చేసే విధానంలో ఏంటి అని అంటే డిఫైనబుల్ రిలేషన్షిప్ టు స్పేస్ ఇన్క్లూడింగ్ ఎనీ డేటా దట్ అబౌట్ థింగ్స్ అండ్ ఈవెంట్స్ దట్ అక్కర్ ఇన్ ది నేచర్. సో ఈ నేచర్లో ఏవైతే ఉన్నాయో, సో ఈ నేచర్లో ఏవైనా కూడా ఈవెంట్స్ కానీ థింగ్స్ కానీ
స్పేస్ మధ్య ఉన్నటువంటి రిలేషన్షిప్ కానీ. సో ఇవన్నీ కూడా ఏంటి అని అంటే మనం ఈ జిఐఎస్ డేటా అనేది ఆపరేషన్ అనేది మనం కరెక్ట్గా చేసామని అంటే వాటి డీటెయిల్స్ కూడా మనకి మనం తెలుసుకోవచ్చు. ఓకే, అండ్ నెక్స్ట్ ఎట్ ఎనీ టైమ్ దిస్ కన్సిస్ట్ ఆఫ్ హార్డ్ కాపీ డేటా లైక్ ట్రెడిషనల్ కార్టోగ్రాఫిక్ మ్యాప్స్, సర్వేయర్స్ లాగ్స్, స్టాటిస్టిక్స్, జియోగ్రాఫిక్ రిపోర్ట్స్ అండ్ డిస్క్రిప్షన్స్ ఫ్రమ్ ది ఫీల్డ్. సో మనకు కావాల్సినటువంటి డేటా ఏదైతే మనం కలెక్ట్ చేసామో మనకి మన దగ్గర ఉన్నటువంటి ఆ డేటా మొత్తాన్ని మనం ఏంటి అని అంటే ఎప్పుడైనా కూడా మన దగ్గర సాఫ్ట్ కాపీ కనుక స్టోర్ చేసుకోగలిగితే ఆ సాఫ్ట్ కాపీని వచ్చేసరికి మనం ఏ టైంలో అయినా కూడా హార్డ్ కాపీలో చేసుకోవచ్చు ఇన్ ద ఫార్మ్ ఆఫ్ కార్టోగ్రాఫిక్ మ్యాప్స్. సో మ్యాప్స్ ద్వారా కానీ సర్వేయర్స్ లాగ్స్ ద్వారా కానీ సో ఆ మొత్తం తెచ్చి ఒక లాగ్ బుక్ లాగా మనం ప్రిపేర్ చేసుకోవచ్చు. అండ్ నెక్స్ట్ స్టాటిస్టిక్స్. సో మన దగ్గర ఉన్నటువంటి ఆ డేటా వచ్చేసరికి హార్డ్ కాపీని కనుక తీసాము అని అంటే మనము స్టాటికల్గా సో నథింగ్ బట్ స్టాటిస్టిక్స్ కూడా మనకి తెలియచ్చు. అండ్ నెక్స్ట్ జియోగ్రాఫికల్ రిపోర్ట్స్ ఏమైనా ఉంటే ఆ రిపోర్ట్స్ కూడా మనం ఇవ్వచ్చు అండ్ డిస్క్రిప్షన్స్ ఫ్రమ్ ది ఫీల్డ్. సో ఫీల్డ్ గురించి మనకి డిస్క్రిప్షన్స్ కూడా వస్తాయి. అండ్ నెక్స్ట్ అడ్వాన్సెస్ ఇన్ స్పేషియల్ డేటా కలెక్షన్ క్లాసిఫికేషన్ యాక్యురసీ హ్యావ్ అలౌడ్ మోర్ అండ్ మోర్ స్టాండర్డ్ డిజిటల్ బేస్ మ్యాప్స్ టు బికమ్ అవైలబుల్ ఎట్ డిఫరెంట్ స్కేల్స్. సో ఈ స్పేషియల్ డేటా కలెక్షన్ యొక్క మెయిన్ అడ్వాంటేజ్ ఏంటి అని అంటే క్లాసిఫికేషన్ యాక్యురసీ మోర్ అండ్ మోర్ స్టాండర్డ్ డిజిటల్ బేస్ మ్యాప్స్ టు బికమ్ అవైలబుల్ అట్ డిఫరెంట్ సైట్స్. క్లాసిఫికేషన్ మాత్రమే కాకుండా ఏంటి అని అంటే మోర్ అండ్ మోర్ యాక్యురసీతో బేస్ మ్యాప్స్ అనేవి కూడా అవైలబుల్ అయ్యి డిఫరెంట్ స్కేల్స్లో కూడా మనకి అవైలబుల్ అయ్యేటటువంటి ఛాన్స్ ఉంది. దిస్ ఈజ్ అబౌట్ ది డేటా. సో కాంపనెంట్స్ ఆఫ్ ఏ జిఐఎస్ ఈజ్ నథింగ్ బట్ హార్డ్వేర్ సాఫ్ట్వేర్ డేటా పీపుల్ అండ్ మెథడ్స్. ఓకే, సో దిస్ ఈజ్ ది హార్డ్వేర్. సో హార్డ్వేర్ ఈజ్ నథింగ్ బట్ కంప్యూటర్. సో కంప్యూటర్ ఈజ్ నథింగ్ బట్ ఏ మానిటర్ విచ్ హ్యాస్ ఆపరేటింగ్ ది జిఐఎస్ సాఫ్ట్వేర్. సో దిస్ ఈజ్ ది హార్డ్వేర్. అండ్ నెక్స్ట్ సాఫ్ట్వేర్. సో ఈ సాఫ్ట్వేర్ వచ్చేసరికి ఏంటి అని అంటే స్టోరింగ్ ఎనాలసిస్ అండ్ జియోగ్రఫిక్ ఇన్ఫర్మేషన్ని డిస్ప్లే చేయడము త్రూ ఈ సాఫ్ట్వేర్ ద్వారా చేస్తాము. అండ్ నెక్స్ట్ ఎవరైతే ఈ సాఫ్ట్వేర్ ఈ హార్డ్వేర్ని యూజ్ చేసేటటువంటి యూజర్స్ ఉన్నారో సో ఆ యూజర్స్ని నథింగ్ బట్ పీపుల్ అని అంటారు. సో మెథడ్స్, మనం ఈ జిఐఎస్ సిస్టంలో మనం ఏ మెథడ్ అయితే ఫాలో అవుతున్నామో సో ఆర్గనైజేషన్స్ని బట్టి వాళ్ళు ఫాలో అయ్యేటటువంటి మెథడ్స్ అనేవి మారుతూ ఉంటాయి. ఓకే, సో ఆ మెథడ్స్ అనేవి ఈ ఫాలో అవుతున్నారో సో దాన్నే నథింగ్ బట్ మెథడ్స్ అని అంటారు. సో ఈ డేటా వచ్చేసరికి ఏంటి అని అంటే ఈ జిఐఎస్లో వచ్చేసరికి ఈ డేటా వచ్చేసరికి మెయిన్ కాంపోనెంట్ పార్ట్ అండ్ నెక్స్ట్ డిబిఎంఏ సిస్టమ్ వచ్చేసరికి ఫాలో అవుతూ ఉంటారు. మనకి అవైలబుల్గా ఉన్నటువంటి ఇన్ఫర్మేషన్ వచ్చేసరికి ఇంట్లోనే ఉండి మనమైనా తెలుసుకోవచ్చు. అండ్ నెక్స్ట్ మనకి ఏదైనా కమర్షియల్గా కనుక డేటా అనేది ఏదైతే ఎవరి దగ్గరైనా అవైలబుల్గా ఉంటే సో ఆ డేటాను కూడా మనం కలెక్ట్ చేసుకోవచ్చు. అండ్ నెక్స్ట్ స్పేషియల్ డేటా ఇన్ఫర్మేషన్ వల్ల నెంబర్ ఆఫ్ అడ్వాంటేజెస్ ఉన్నాయి. అండ్ నెక్స్ట్ మనం ఏ టైంలో అయినా కూడా హార్డ్ కాపీ అనేది మనకి ఉన్నటువంటి ఆ సాఫ్ట్వేర్ డేటాలో నుంచి హార్డ్ కాపీ మనం తీసుకోవచ్చు. సో ఆ హార్డ్ కాపీ ఇన్ ద ఫార్మ్ ఆఫ్ ఏ కార్టోగ్రాఫిక్ మ్యాప్స్ ద్వారా కానీ, సర్వేయర్స్ లాగ్స్ ద్వారా కానీ, స్టాటిస్టిక్స్ ద్వారా కానీ, అండ్ నెక్స్ట్ జియోగ్రాఫిక్ రిపోర్ట్స్ అండ్ నెక్స్ట్ డిస్క్రిప్షన్ ఫ్రమ్ ది ఫీల్డ్. సో ఇవన్నీ కూడా త్రూ ఈ డేటా ద్వారా మనం కలెక్ట్ చేసుకోవచ్చు. అండ్ నెక్స్ట్ నేచర్లో ఏవైతే ఉన్నాయో సో ఆ నేచర్లో వచ్చేసరికి ఏమైనా థింగ్స్ కానీ ఈవెంట్స్ కానీ ఏమైనా జరిగినాయా అని చెప్పి కూడా త్రూ ఈ జిఐఎస్ ద్వారా మనం కలెక్ట్ చేసుకోవచ్చు. దిస్ ఈజ్ అబౌట్ ది కాంపోనెంట్ పార్ట్స్ ఆఫ్ ఏ జిఐఎస్. అండ్ నెక్స్ట్ అప్లికేషన్ ఆఫ్ జిఐఎస్ ఇన్ సివిల్ ఇంజనీరింగ్. సో ఇప్పటిదాకా జిఐఎస్ అంటే ఏంటి, జిఐఎస్ అనేది ఎలా వర్క్ అవుతుంది, అండ్ నెక్స్ట్ దాంట్లో వచ్చేసరికి మ్యాప్స్ దాని యొక్క మ్యాప్స్ వచ్చేసరికి అసలు జిఐఎస్లో ఏంటి, డేటా అంటే ఏంటి, ఎనాలసిస్ అంటే ఏంటి, జిఐఎస్ వల్ల యూజెస్ ఏంటి, కాంపోనెంట్ పార్ట్స్ ఆఫ్ ఏ జిఐఎస్ అంటే ఏంటి, ఇవన్నీ మనం తెలుసుకున్నాం. అండ్ నెక్స్ట్ సివిల్ ఇంజనీరింగ్ పర్పస్లో అసలు ఈ జిఐఎస్ వచ్చేసరికి ఎక్కడెక్కడ అప్లై చేస్తారు, సో అసలు దేనికి యూజ్ చేస్తారు. సో ఏంటి అని అంటే ఫస్ట్ సర్వేయింగ్లో కాంటూరింగ్కి వచ్చేసరికి ఈ జిఐఎస్ సిస్టమ్. సో ఈ జిఐఎస్ సాఫ్ట్వేర్ అనేది
ఈ జిఐఎస్ అనేది యూజ్ చేస్తారు. అండ్ నెక్స్ట్ వాటర్ రిసోర్స్ అండ్ ఎన్విరాన్మెంటల్ ఇంజనీరింగ్లో వచ్చేసరికి పైప్ వాటర్ సప్లై నెట్వర్క్స్. సో వాటర్ సప్లై నెట్వర్క్ వచ్చేసరికి ఏంటి, పైపు లేఅవుటు, పైపు వాటర్ నెట్వర్క్స్కి, సో నెట్వర్క్ డయాగ్రామ్స్ ఆ నెట్వర్క్ కోసం కానీ ఆ నెట్వర్క్ డయాగ్రామ్స్ డ్రా చేయడానికి, సో ఆ డయాగ్రామ్ డ్రా చేసినటువంటి ఆ డేటాని కలెక్ట్ చేయడానికి, ఆ డ్రా చేయడానికి డేటాని కలెక్ట్ చేయడానికి జిఐఎస్ అనేది యూజ్ చేస్తారు. అండ్ నెక్స్ట్ వాటర్ షెడ్ మేనేజ్మెంట్లో వచ్చేసరికి స్ట్రీమ్స్ రివర్స్ డీలైనేషన్. సో డీలైనేషన్ స్ట్రీమ్స్ కానీ రివర్స్ కానీ ఈ రెండింటి యొక్క డీలైనేషన్ కోసం ఈ జిఐఎస్ అనేది యూజ్ చేస్తారు. అండ్ నెక్స్ట్ ఇన్ కేస్ ఆఫ్ టౌన్ ప్లానింగ్, సో టౌన్ ప్లానింగ్లో వచ్చేసరికి హాస్పిటల్స్, ఫైర్ బ్రిగేడ్ యూనిట్ డిస్టెన్సెస్ ఫ్రమ్ రెసిడెన్షియల్ ఏరియాస్, సో ఈ రెసిడెన్షియల్ ఏరియాస్ దగ్గర నుంచి హాస్పిటల్స్, ఫైర్ బ్రిగేడ్ యూనిట్, సో వాటి యొక్క డిస్టెన్సెస్ కోసం ఈ జిఐఎస్ వచ్చేసరికి జిఐఎస్ సిస్టమ్ అనేది యూజ్ చేస్తారు. అండ్ నెక్స్ట్ ట్రాన్స్పోర్టేషన్ ఇంజనీరింగ్, సో ట్రాన్స్పోర్టేషన్ ఇంజనీరింగ్లో వచ్చేసరికి రోడ్ నెట్వర్క్స్కి యూజ్ చేస్తారు. సో డిజాస్టర్ మేనేజ్మెంట్, నౌవేడేస్ డిజాస్టర్ మేనేజ్మెంట్ ఈజ్ నథింగ్ బట్ ఎర్త్క్వేక్ కానీ సైక్లోన్స్ కానీ ఇవి పెద్ద డిజాస్టర్స్ ఏం కాదు. ఇప్పుడున్నటువంటి సిచ్యువేషన్లో COVID-19 ఒక పెద్ద డిజాస్టర్, లాస్ట్ 2 ఇయర్స్ నుంచి మనకు అది రన్ అవుతుంది 19 ఇయర్ నుంచి. సో దిస్ ఈజ్ అబౌట్ ది డిజాస్టర్ మేనేజ్మెంట్. అండ్ ఇన్ కేస్ ఆఫ్ స్ట్రక్చరల్ ఇంజనీరింగ్, సో ఈ స్ట్రక్చరల్ ఇంజనీరింగ్లో వచ్చేసరికి 3D మోడల్స్, సో 3D మోడల్స్ ఫర్ బ్రిడ్జ్ యొక్క 3D మోడల్స్ కోసం ఈ జిఐఎస్ సాఫ్ట్వేర్, సో ఈ జిఐఎస్ సిస్టమ్ అనేది మనం యూజ్ చేస్తాం. సో సర్వే సివిల్ ఇంజనీరింగ్ పాయింట్ ఆఫ్ వ్యూలో ఏంటి అని అంటే, నాట్ ఓన్లీ సివిల్ ఇంజనీరింగ్ అంటే బిల్డింగ్ కన్స్ట్రక్షన్ మాత్రమే కాదు కదా, సో ఈ బిల్డింగ్ కన్స్ట్రక్షన్ మాత్రమే కాకుండా సర్వేయింగ్ ఉంది, వాటర్ రిసోర్స్ ఇంజనీరింగ్ ఉంది, వాటర్ షెడ్ మేనేజ్మెంట్ ఉంది, టౌన్ ప్లానింగ్ ఉంది, ట్రాన్స్పోర్టేషన్ ఇంజనీరింగ్ ఉంది, డిజాస్టర్ మేనేజ్మెంట్ ఉంది, స్ట్రక్చరల్ డిజైన్ ఉంది. సో వీటిల్లో వచ్చేసరికి సర్వేయింగ్లో వచ్చేసరికి ఏమో కాంటూర్కి యూజ్ చేస్తారు, వాటర్ రిసోర్స్ అండ్ ఎన్విరాన్మెంటల్ ఇంజనీరింగ్లో వచ్చేసరికి పైప్ వాటర్ సప్లైకి యూజ్ చేస్తే వాటర్ షెడ్ మేనేజ్మెంట్. సో ఈ వాటర్ షెడ్ మేనేజ్మెంట్ వచ్చేసరికి ఏంటి అని అంటే స్ట్రీమ్స్ అండ్ రివర్స్ డీలైనేషన్ కోసం యూజ్ చేస్తారు. అండ్ నెక్స్ట్ టౌన్ ప్లానింగ్ వచ్చేసరికి ఏంటి అని అంటే రెసిడెన్షియల్ ఏరియాస్, సో ఆ రెసిడెన్షియల్ ఏరియాస్కి హాస్పిటల్స్కి ఫైర్ బ్రిగేడ్ యూనిట్ డిస్టెన్సెస్, సో ఈ రెసిడెన్షియల్ ఏరియాస్ దగ్గర నుంచి హాస్పిటల్స్ కానీ ఫైర్ స్టేషన్స్ కానీ ఏమైనా ఉంటాయి టౌన్ ప్లానింగ్ పర్పస్కి వచ్చేసరికి వాటి కోసం యూజ్ చేస్తారు. అండ్ నెక్స్ట్ ట్రాన్స్పోర్టేషన్ ఇంజనీరింగ్లో వచ్చేసరికి రోడ్ నెట్వర్క్స్, సో ఆ రోడ్ నెట్వర్క్స్ డ్రా చేయడానికి ఈ జిఐఎస్ ద్వారా డేటా అనేది కలెక్ట్ చేసి అప్పుడు ఆ రోడ్ నెట్వర్క్ అనేది డ్రా చేస్తారు. అండ్ నెక్స్ట్ డిజాస్టర్ మేనేజ్మెంట్, సో COVID-19 క్రైసిస్, సో ఈ COVID-19 క్రైసిస్లో వచ్చేసరికి ఏంటి అని అంటే COVID-19 ఇప్పుడు మనకి నా కరోనా స్టార్టింగ్ 2020 అప్పుడు కొన్ని యాప్స్ ఉన్నాయి, సో ఆ యాప్ వచ్చేసరికి ఒక యాప్ మనకి డెవలప్ చేసి ఆ యాప్లో వచ్చేసరికి ఏంటి అని అంటే మీ కరోనా ఉందా లేదా అని చెప్పి త్రూ సిమ్టమ్స్ ద్వారా ఏదైనా కూడా మనం మొబైల్ నెంబర్ అవన్నీ అప్లోడ్ చేసుకుంటే మీ కరోనా సిమ్టమ్ ఉందో లేదో, కరోనా అసలు ఉందో లేదో అని చెప్పి కూడా ఈ మధ్య ఒక సాఫ్ట్వేర్ వచ్చింది చూసారా, సో అది అలా డిజాస్టర్ మేనేజ్మెంట్. సో కరోనా ఇలా డిజాస్టర్ మేనేజ్మెంట్కి కూడా మనకి జిఐఎస్ సాఫ్ట్వేర్ అనేది యూజ్ అవుతుంది. అండ్ నెక్స్ట్ స్ట్రక్చరల్ ఇంజనీరింగ్ ఫర్ 3D మోడల్స్ ఫర్ బ్రిడ్జెస్, ఈ వీటి కోసం కూడా ఈ జిఐఎస్ సాఫ్ట్వేర్ అనేది యూజ్ అవుతుంది. అండ్ నెక్స్ట్ సాఫ్ట్వేర్స్ ఆఫ్ జిఐఎస్, జనరల్గా జిఐఎస్ సాఫ్ట్వేర్స్ వచ్చేసరికి ఏం ఉన్నాయి, ఆర్క్ జిఐఎస్, సో ఆర్క్ జిఐఎస్ ఈజ్ నథింగ్ బట్ ఏ సాఫ్ట్వేర్. అండ్ నెక్స్ట్ గ్లోబల్ మ్యాపర్, సో ఈ గ్లోబల్ మ్యాపర్ ఈజ్ ఆల్సో ఏ సాఫ్ట్వేర్ ఫర్ జిఐఎస్. అండ్ నెక్స్ట్ మ్యాప్ వ్యూయర్ అండ్ సర్ఫర్, సో నథింగ్ బట్ గోల్డెన్ సాఫ్ట్వేర్ ఇది, మ్యాప్ వ్యూయర్ అండ్ సర్ఫర్ ఈజ్ ఏ ఒక గోల్డెన్ సాఫ్ట్వేర్ ఫర్ జిఐఎస్. అండ్ నెక్స్ట్ 9QGIS, సో 9QGIS ఈజ్ నథింగ్ బట్ ఏ సాఫ్ట్వేర్. సో దిస్ ఈజ్ అబౌట్ ది సాఫ్ట్వేర్స్ ఆఫ్ ఏ జిఐఎస్. అబౌట్ జిఐఎస్ వాట్ ఈజ్ ఇన్ టుడే క్లాస్, సో ఈరోజు క్లాస్లో ఏంటి అని అంటే మనం జిఐఎస్ అంటే ఏంటి అండ్ నెక్స్ట్ జిఐఎస్ అనేది ఎలా వర్క్ అవుతుంది, ఆ వర్క్ అవుతున్నప్పుడు మ్యాప్స్ కానీ డేటా కానీ ఎనాలసిస్ కానీ, సో వీటి యొక్క ఇంపార్టెన్స్ ఏంటి ఆ జిఐఎస్లో, అండ్ నెక్స్ట్ ఆ జిఐఎస్ వల్ల యూజెస్ ఏంటి, అండ్ నెక్స్ట్ కాంపోనెంట్ పార్ట్స్ ఆఫ్ ఏ జిఐఎస్, అసలు జిఐఎస్లో ఏమేమి కాంపోనెంట్స్ అనేవి యూజ్ చేస్తారు,
అండ్ నెక్స్ట్ ఈ జిఏఎస్ వచ్చేసరికి అప్లికేషన్స్. సో ఈ సివిల్ ఇంజనీరింగ్ పర్పస్, ఈ సివిల్ ఇంజనీరింగ్ పాయింట్ ఆఫ్ వ్యూలో జిఏఎస్ యొక్క అప్లికేషన్స్ అనేవి ఎక్కడెక్కడ అప్లై జరుగు, అప్లికేషన్స్ అనేవి ఎక్కడ అప్లై చేస్తారు, అండ్ నెక్స్ట్ జిఏఎస్కి వచ్చేసరికి సాఫ్ట్వేర్స్ ఏమేమి ఉన్నాయి. సో దిస్ ఈజ్ ది టుడే క్లాస్. ఓకే, థ్యాంక్ యూ.